우리나라의 새해 많은 그 덕담을 주고받습니다. 설날에. 근데 중국에도 많은 그 덕담을 설날에 주고받는다고 그래요. 제가 좀 보고 할게요. 이야 그래요. 신엔 과일라. 신엔 과일라. 새해 복 많이 받으세요. 중국에도. 그리고 또 한 가지. 니엔 이엔 여위. 어떻게 발음이 맞아요? 우리 박찬희 아당자님 이거 맞아요? 니엔 이엔 여위. 우리가 여유롭게 세상을 삽시다. 마음을 좀 편안하게 갖고 여유롭게 삽시다 하는 그런 뜻이 아닌가 생각이 됩니다. 그래요. 사실 뭐 서로가 덕담을 새해 주고 받는 건 얼마나 좋은 정을 나누는 일입니까? 좋은 일이죠. 자, 여러분들도 역시 마찬가지로 우리가 2014년도 이 한 해 니엔 이엔 여위 여유를 갖고 세상을 사십시다. 아시겠죠? 아시겠죠? 자, 이번에는 우리 진혜미 씨가 추억의 히트곡을 명곡을 몇 곡을 준비를 했습니다. 설날 고향 가 여러분들 가시면서 좀 들으시라고 저희가 아주 정겹게 많은 곡들을 준비를 했습니다. 함께 해주시기 바랍니다. 진혜미입니다.
봄바람에